안녕하십니까. 이비인후과 전문의 배성호 원장입니다. 오늘도 코골이 무호흡에 대한 수술 후기 케이스를 보여드리고자 합니다. 이분 같은 경우에는 50대 초반의 남자분이고요. 코골이와 무호흡은 한 10년 넘으신 분이에요. 통상 저희 병원에 오신 분들은 그 정도 한 5년, 10년 정도 이상 되신 분들이 오게 되고, 이분은 부인이랑 같이 주무시는데 오신 이유가 실은 본인은 뭐 그렇게 많이 잠에 대한 불만은 없다. 근데 가족이한테 미안하다. 그래서 요걸 기반으로 오신 분이에요. 저희가 항상 코랑 목이랑 목 아래쪽을 내시경 검사하게 되는데 이분은 봤습니다. 봤더니 자, 우선 코예요. 문제가 뭐냐면 틈이 좁다죠. 비중격이 휘었어요. 합이 갑게 부었어요. 여기 보이죠? 블록. 요것도 코 안에 아래쪽 살도 부은 거예요. 그러니까 삼중 구조로 막혀버린 거예요. 그래서 틈이 좁으니까 무슨 문제 발생해요? 비염, 코골이, 그다음에 코딱지, 코피. 보시면 이렇게 전체적으로 코딱지, 코피가 깔려 있는 분이에요. 자, 목을 보겠습니다. 목은 전반적으로 이 정도가 이분이 쓸 수 있는 크기라면 살점은 쳐져 있고 편도가 좀 나이에 비해 어린 나이가 아닌데 좀 커져 있는 상태로 전체에서 글쎄요 한 3분의 1 정도 사용하고 있는 목의 그 편도 쪽 사이즈고요. 후두 덮개가 요게 이제 후두 덮개 쪽인데 넓지 않습니다. 그래서 이런 경우에 병원들마다 클리닉마다 계획이 다른데 수면 검사를 먼저 하게 되죠. 수면 검사했더니 이분은 무호흡 지수가 시간당 26회예요. 그러니까 60분 중에 26회가 무호흡이 있다. 꽤 심한 거죠. 아주 심한 건 아닌데 코골이가 31%예요. 그러니까 이분 같은 경우는 옆에서 보고 있으면 코 골다가 무호흡 있다가 코 골다가 무호흡 있다가 계속 그렇게 되시는 분이에요. 자, 여기에서 이제 갈려야 되죠. 제가 항상 강조하지만 저희 병원처럼 수술을 많이 하는 병원 솔직히 별로 없어요. 그러다 보니까 여러분이 만나는 대부분의 병원들은 이 상황에서 50대 중반이죠. 그 다음에 코골이가 10년 이상 됐죠. 이분의 키와 몸무게를 보게 되면 키는 160대 중반에 몸무게는 70대 후반이에요. 그러니까 등치도 약간 좋으신 풍채가 좀 있는 편. 이 정도면 대부분의 병원들은 뭐라고 합니까? 코골이가 오래됐고 나이도 좀 있으시고 등치도 좀 있으시고 이렇기 때문에 수술은 별로 효과 없을 겁니다. 그러니까 이런 경우에는 양압기술입니다가 여러분이 들을 수 있는 솔직히 대부분의 코골이를 한다는 병원들이 하는 얘기일 거예요. 제가 그게 틀렸다 나쁘다 얘기를 하는 건 아닙니다. 그런데 저희 병원은 저는 그렇게 가는 건 하나의 선택이지 모든 선택은 아니라고 생각합니다. 이분 같은 경우에는 코랑 목이 저희가 보통 하는 코랑 목을 넓힌 수술로 넓히 쓰는 부분이 많았던 분이에요. 그러니까 우리 집 앞에 차선이 하나예요. 맨날 막혔어요. 이걸 1.5차선 늘리는 건 솔직히 의미 없는 일이죠. 근데 공사로 3이나 4차선이 된다면 이거는 무조건 잘 가는 거예요. 그래서 저 같은 경우에는 구조를 보고 그다음에 저희는 폐기능도 검사합니다. 폐기능 봐서 이분은 수술하고 효과가 무조건 있을 분은 수술하라고 합니다. 강력히 권유드립니다. 이분도 제가 그랬어요. 이거는 무조건 성공한다. 성공이라는 게 뭐예요? 100% 없어집니다. 이거는 성공이 아니고요. 본인이 느낄 만큼 호전도를 보일 거다가 성공이죠. 그리고 그게 혹시 부족하다면 하나 둘은 술 들고 아래쪽은 저희는 입을 벌리면 턱밴드를 하라고 합니다. 이분은 수면 검사할 때 봤더니 6시간 동안에 한 5시간 정도 입을 벌리고 계시는 걸 확인을 했고 이분한테 설명드렸어요. 우리가 코랑 목을 수술하고 아래쪽은 필요하다면 턱밴드를 좀 사용하는 게 좋겠다. 양압기까지 갈 가능성은 매우 희박한 경우다. 그래서 이분은 그 말을 믿고 전 수술 받으셨죠. 자, 수술하고 나서 결과지를 좀 보여드릴게요. 저희는 코랑 목만 후두부 수술을 안 하기 때문에 코랑 목만 한 걸 좀 보여드릴 거예요. 자, 코가 기억나세요? 딱지가 엄청 많았던 거. 자, 그런데 코가 이렇게 변했죠. 가운데 똑바르게, 살 안 보고 길 넓게, 딱지는 안 보이죠. 다른 사람이 아닙니다. 같은 사람이에요. 이 수술하게 되면 이렇게 됩니다. 자,
구멍으로 보게 되면요, 제가 적어도 3배, 4배 이 정도라면은 한 대여섯 배 넓어진 거로 보이고요. 목구멍은 그렇죠. 우리가 요만큼. 그래서 우리는 요 동네에 대한 치료를 하는 거죠. 했더니 목구멍이 이렇게 넓어졌습니다. 그래서 우리는 어떻게 하는 거예요? 이로 인해서 우리가 코골이를 갖다가 볼 때 항상 코 1번, 목 위에 2번, 아래쪽 3번을 보는데 여기는 저희가 수술하지 않습니다. 수술하는 방법도 약간 난해할 뿐더러 부작용 발생할 수도 있고 위험성도 있고 비용도 굉장히 많이 나오죠. 그래서 2군데 수술하고 그 정도만 된다면 아래쪽은 그냥 열릴 수 있는 길이 있고 부족하다면 턱 빼는 정도 한다가 저희의 기본 계획이었습니다. 이분이 수술했어요. 이분 같은 경우는 아까 말했죠. 가족한테 미안해서, 즉 가족과 같이 동침을 한다는 거고 부인과 같이 잤습니다. 부인께서 같이 오셨어요. 수술한 지가 지금 한 4개월 정도가 지났고요. 부인이랑 같이 제가 물어보죠. 어떻습니까? 부인께서 판단할 때 코골이가 굉장히 많이 좋아졌대요. 자, 그럼 여기서 질문이 더 나갑니다. 굉장히 많이 좋아진 건 알겠는데, 그래서 부인께서는 본인의 잠에 방해를 안 받고 만족하십니까? 이분은 만족한다. 턱밴드 아직 안 하고 기구 추가하는데 괜찮겠습니까? 만족한다. 무호흡 보입니까? 안 보인다. 무호흡이 훨씬 쉬워요, 치료가. 왜 그러냐면 무호흡은 빵을 1만 만들면 되거든요. 근데 코골이는 1이어도 떨려요. 한 3, 4가 돼야 안 떨리거든요. 그래서 이분은 코골이가 좋아지면 무조건 무호흡 좋아진다. 그리고 이분은 본인은 솔직히 수술 전에는 별로 불편감이 없다고 했던 분이거든요. 그래서 제가 물어봤어요. 본인의 잠의 질은 좀 좋아진 것 같습니까? 그러니까 이분이 그러는 거예요. 본인이 수술 전에는 자다가 본인의 무호흡을 느껴서 깼대요. 그러니까 목이 막히는 걸 깼다는 알아요. 그게 없어졌다는 거예요. 그러니까 잠을 더 깊이 자고, 그리고 본인 느낄 때 입 벌림이 줄었다는 거예요. 당연하죠. 코골이 치료의 시작은 코를 뚫는 거고 마지막은 입을 다무는 거거든요. 그러니까 이분 같은 경우에는 코가 잘 뚫리니까, 그걸 너무 좁았던 게 확 눌리니까 코로 숨 쉬는 게 편해지니까 입으로 숨 쉴 일이 적어진 거예요. 그래서 이분 같은 경우는 보통 저희가 입을 자꾸 벌리고 자면 입으로 새는 바람을 막기 위한 턱밴드를 권하는데 턱밴드 없이 지금 유지되고 있는 상태입니다. 자, 그래서 결론적으로 다시 말씀드리면 항상 제가 어려운 점을 겪는 게 뭐냐면, 치료에 있어서 이제 2가지 방법이 있으면, 예를 들어서 뭐 틀니가 있고 임플란트가 있어. 그러면은 이게 무조건 얘가 좋다, 얘가 좋다는 아니거든요. 근데 뭐냐면 더 나은 방법은 제시를 해야 돼요. 의료진은. 저희 같은 경우에는 기구 사용, 양압기, 술에 대한 방법을 갖다가 둘 다 제시를 드립니다. 제시해 드리는데 이분처럼 무조건 이제 양압기가 아니라 수술로 효과를 굉장히 많이 보는 분이 있기 때문에 여러분들이 코골이 무호흡치료를 선택할 때는 2가지 방법을 심사숙고해서 한번 고민해 보고 결정하시는 게 좋겠습니다.